పెద్దయ్య. సర్కారు దవాఖానకి తోలుకుపోదాం అనుకున్నాం, కానీ నీకు ఏదో ప్రమాదం ముంచుకొస్తోందని తోలుకుపోలేదు. అసలు నువ్వు ఎవరు బిడ్డ అంటుంది పెద్దమ్మ. ఏమే బిడ్డ ఇప్పుడే హుషారయ్యుండు, ప్రశ్నలు తర్వాత, ముందు పోచమ్మకి దీపం పెట్టు, బిడ్డ ప్రాణాలు దక్కాయి కదా అంటాడు ఆ పెద్దయ్య. మీకు రుణపడి ఉన్నాను అంటూ రిషి 2 చేతులెత్తి దండం పెట్టపోతూ ఉంటాడు ఆ వృద్ధ దంపతులకి. పెద్దమ్మ వద్దు బిడ్డ అంటుంది. అలా అనకూడదు బిడ్డ, వద్దు. పోచమ్మ నిన్ను మాకు దొరికేలాగా చేసింది, వైద్యం పూర్తయితే మళ్ళీ హుషారవుతావు అంటుంది. ఆ పెద్దమ్మ వెళ్ళి పోచమ్మ ముందు దండం పెట్టుకుంటూ దీపం పెడుతుంది. ఆ పెద్ద ఆయన కూడా వెళ్ళి దండం పెట్టుకోవడానికి ఇక్కడ నుంచి దండం పెట్టుకుంటాడు. అప్పుడే రిషి తన మనసులో, వీళ్ళని నాకు ఆ దేవుడే చూపించి ఉంటాడు, లేదంటే మా అమ్మే పంపించి ఉంటుంది, మనం త్వరలోనే కలుస్తాం వస్తారా అనుకుంటూ రిషి ఎమోషనల్ అవుతాడు.